Hi, good afternoon everyone. Welcome to Everest Coaching Point. నేను మీ శ్రీనివాసులు రెడ్డి, డైరెక్టర్ అండ్ ఫ్యాకల్టీ ఇన్ ఇంగ్లీష్. రాజ్కుమార్ సార్ కూడా మనతో ఉన్నారు. సో ఫ్రెండ్స్, ఇవాళ ఈ వీడియోలో ఒక యూనిక్ ప్రోగ్రామ్తో మీ ముందుకు వస్తుందండి ఎవరెస్ట్ కోచింగ్ పాయింట్. యూనిక్ ప్రోగ్రామ్ ఏంటంటే మనకి అడ్వాన్స్డ్ ఇంటెన్సివ్ అండ్ ఇంటిగ్రేటెడ్ కోచింగ్ ఫర్ ఎస్ఎస్సి సిజిఎల్ టియర్ 2 2023, ఎస్ఎస్సి సిహెచ్ఎస్ఎల్ టియర్ 2 2022. ఇంటిగ్రేటెడ్ కోచ్. సో మనకి ఎస్ఎస్సి సిహెచ్ఎస్ఎల్ టియర్ 2 జూన్ 26న ఎగ్జామ్ కండక్ట్ చేయబోతున్నారు. మనకి ఎస్ఎస్సి సిజిఎల్ మనకి టియర్ 2 2023 మనకి సిజిఎల్ ఎగ్జామినేషన్ అనేది మనకి జూలైలో ఉందని తెలుసు. ఆల్రెడీ నోటిఫికేషన్ వచ్చింది మనకి. జూలై 14th నుంచి మనకి సిజిఎల్ ఎగ్జామినేషన్స్ ఉంటున్నాయి. నెక్స్ట్ సిజిఎల్ టియర్ 1 ఎగ్జామ్ అయిపోయిన తర్వాత అట్లీస్ట్ 2.5 month గ్యాప్ తర్వాత మనకి టియర్ 2 ఎగ్జామినేషన్ ఉంటుంది సిజిఎల్కి. అంటే మోస్ట్ ప్రాబబ్లీ అక్టోబర్లో అలా ఉండడానికి ఛాన్స్ ఉంది. సో ఈ రెండింటికి కూడా ఒక ఇంటిగ్రేటెడ్ కోచింగ్ మనము ఎవరెస్ట్ కోచింగ్ పాయింట్లో స్టార్ట్ చేస్తున్నామండి. సో ఈ బ్యాచ్ యొక్క ప్రత్యేకతలు ఏంటి, ఈ బ్యాచ్ అనేది ఎలా ఉండబోతుంది? సో మీరు ఇఫ్ యు ఆర్ ద సీరియస్ ఆస్పిరెంట్ ఆఫ్ ఎస్ఎస్సి, మీకు ఎస్ఎస్సిలో ఒక మంచి ఎగ్జిక్యూటివ్ పోస్ట్ రావాలనుకుంటే మాత్రం ఇలాంటి ప్రోగ్రామ్ అనేది మీకు ఖచ్చితంగా చాలా హెల్ప్ చేస్తుంది. ఎప్పుడైనా పర్టికులర్గా ఎవరైతే ఎస్ఎస్సి సిజిఎల్కి ప్రిపేర్ అవుతున్నారో, అంటే ఎస్ఎస్సి సిజిఎల్ 2023కి ప్రిపేర్ అవుతున్నటువంటి క్యాండిడేట్స్ ఎవరైతే ఉన్నారో ఒకటే గుర్తుపెట్టుకోండి, మీకు సిజిఎల్ టియర్ 1 ఎగ్జామినేషన్ అయిపోయిన తర్వాత మీరు టియర్ 2 కనుక ప్రిపరేషన్ స్టార్ట్ చేస్తే మీకు మెయిన్స్లో మంచి స్కోర్ తెచ్చుకోవడం చాలా కష్టమవుతుందండి. ఎందుకంటే ఒకప్పుడు మెయిన్స్లో కేవలం 2 సబ్జెక్ట్స్ మాత్రమే ఉండేవి, ఇంగ్లీష్, క్వాంట్. ఇప్పుడు అలా కాదండి. మనకి ఎస్ఎస్సి సిజిఎల్ మెయిన్స్లో ఇప్పుడు మనకి ఇంగ్లీషు, క్వాంట్తో పాటు రీజనింగ్, తర్వాత వచ్చి జనరల్ అవేర్నెస్, కంప్యూటర్స్ కూడా యాడ్ చేశాడు. అంటే ఇప్పుడు ఇంతకుముందు 2 సబ్జెక్ట్స్ ఉన్నవి, ఇప్పుడు 5 సబ్జెక్ట్స్ అయ్యాయండి. సో మనకున్న టైం ఏమో జస్ట్ 2.5 months ఉంటుంది. ఈ 2.5 monthsలో 5 సబ్జెక్ట్స్ మనము సిలబస్ కంప్లీట్ చేసుకొని మాక్ టెస్ట్లు రాయాలనుకుంటే ప్రాక్టికలీ ఇట్ ఈస్ ఇంపాసిబుల్. కాబట్టి సీరియస్ ఆస్పిరెంట్స్, పర్టికులర్గా ఎస్ఎస్సి సిజిఎల్ 2023 సీరియస్ ఆస్పిరెంట్స్కి ఇది ఒక అద్భుతమైనటువంటి అవకాశం అండి. అంటే అందుకే దీనిని అడ్వాన్స్డ్ టియర్ 2 బ్యాచ్ అంటున్నామండి. అడ్వాన్స్డ్ టియర్ 2 అంటే మీరు ఇదివరకే సిజిఎల్ టియర్ 1 సిలబస్ కంప్లీట్ చేసి ఇప్పుడు మీరు ప్రాక్టీస్ మోడ్లో కనుక ఉంటే, అంటే మాక్ టెస్ట్లు కనుక రాస్తూ ఉంటే మాత్రం దిస్ ఈస్ రియలీ ఏ వండర్ఫుల్ ప్రోగ్రామ్. ఈ ప్రోగ్రామ్ యొక్క హైలైట్స్ ఎలా ఉంటాయనేది ఒక్కసారి చూద్దామండి. ఇక్కడ టోటల్ నెంబర్ ఆఫ్ టీచింగ్ అవర్స్ వచ్చి 600+ అవర్స్ ఆఫ్ టీచింగ్ ఉంటుంది. కోర్స్ వ్యాలిడిటీ టిల్ ఎస్ఎస్సి సిజిఎల్ టియర్ 2 2023 నండి. మీకు ఎస్ఎస్సి సిజిఎల్ 2023 ఎగ్జామ్ ఎప్పటి వరకు ఉంటుందో అంతవరకు మీకు కోర్స్ వ్యాలిడిటీ ఉంటుంది. ఏది మనకి ఆఫ్లైన్లో అయితే. అదే ఆన్లైన్ కనుక మీరు తీసుకుంటే ఆన్లైన్లో మీకు 1 year వ్యాలిడిటీ ఇస్తున్నామండి. మీరు తీసుకున్నప్పటి నుంచి 1 year వ్యాలిడిటీ మీకు కోర్స్ వ్యాలిడిటీ ఉంటుంది. మీకు డైలీ 3 to 4 hours ఆఫ్ క్లాసెస్ ఉంటాయి, ఆన్లైన్, ఆఫ్లైన్. తర్వాత ఇంకొకటి ఏంటంటే ఈ కోర్సు స్పెషాలిటీ, ఇది ఇంటిగ్రేటెడ్ కోచింగ్ కాబట్టి సిజిఎల్ సిహెచ్ఎస్ఎల్ రెండింటికి కలిపి కాబట్టి మీకు ప్రతి వీకు కూడా ఎవ్రీ వీక్ మీకు 1 full length మాక్ టెస్ట్ ఎస్ఎస్సి సిహెచ్ఎస్ఎల్ ప్యాటర్న్లో ఉంటుంది. ఎందుకంటే మనకి జూన్ 26న సిహెచ్ఎస్ఎల్ ఉంది కాబట్టి దాన్ని దృష్టిలో పెట్టుకొని సేమ్ ఎగ్జామినేషన్ స్టాండర్డ్లో, ప్యాటర్న్లో మీకు ఎవ్రీ వీక్ ఒక ఫుల్ లెంత్ మాక్ టెస్ట్ కండక్ట్ చేసి దానికి వీడియో ఎక్స్ప్లెనేషన్ కూడా మీకు ప్రొవైడ్ చేయడం జరుగుతుంది. వీడియో ఎక్స్ప్లెనేషన్ అండి, నాట్ జస్ట్ పీడిఎఫ్ ఎక్స్ప్లెనేషన్, వీడియో ఎక్స్ప్లెనేషన్ విల్ బీ ప్రొవైడెడ్. ఈ విధంగా మీకు సిహెచ్ఎస్ఎల్ ఎగ్జామినేషన్కి 10 మాక్ టెస్ట్లు ప్రొవైడ్ చేయడం జరుగుతుందండి. నెక్స్ట్ ఇక్కడ కవరేజ్ ఆఫ్ సిలబస్ అనేది ఏ విధంగా కవర్ చేయబోతాం మనం అంటే, చూడండి దీని యొక్క ఈ కోర్స్ యొక్క బ్యూటీ ఏంటంటే అర్థమెటిక్, ప్యూర్ మ్యాథ్స్, ఇంగ్లీష్, రీజనింగ్, కంప్యూటర్స్ ఈ 5 సబ్జెక్టులు కూడా మీకు జూన్ ఎండింగ్ కల్లా, అంటే సిహెచ్ఎస్ఎల్ ఎగ్జామ్ కల్లా
మీకు ఈ సబ్జెక్ట్స్ అన్నీ కూడా కవర్ అయిపోతాయండి, అంటే బై ద ఎండ్ ఆఫ్ జూన్. ఓకే, నెక్స్ట్ అంటే జూన్ ఎండింగ్ కల్లా ఈ సబ్జెక్ట్స్ మీకు అయిపోతే నెక్స్ట్ జూలై, ఆగస్ట్, సెప్టెంబర్, నెక్స్ట్ అక్టోబర్లో అలా ఉన్నింది అనుకోండి మనకి CGL మెయిన్స్. అప్పటి వరకు మీకు ఏమవుతుందంటే GS రివిజన్ క్లాసెస్ ఉంటాయి, తర్వాత వచ్చి డైలీ మాక్ టెస్ట్ అండ్ ఎక్స్ప్లెనేషన్స్ ఉంటాయి. సో దిస్ ఈస్ రియలీ వండర్ఫుల్ ఆపర్చునిటీ, particularly for those who want to get an excellent executive post in 2023. Really very good. ఎందుకంటే ఇలాంటి ప్రోగ్రామ్ మీకు అడ్వాన్స్డ్ tier 2 ఎక్కడా లేదండి. ఎవరెస్ట్ కోచింగ్ పాయింట్ is going to provide you such a wonderful course. Don't don't miss this opportunity. Okay, next faculty ఎవరు చెప్తారు అంటే మీకు అర్థమెటిక్ అండ్ ప్యూర్ మ్యాథ్స్ both the subjects will be dealt by Guinness World Record holder రాస్కుమార్ సార్ తీసుకుంటారండి. ఇంగ్లీష్ క్లాసెస్ will be taught by me and reasoning by Ganesh sir and computers by Praveen sir. This is our team of faculty. Next, when it comes to general studies we have very good faculty. ఎవరైతే మా SSCలో డీల్ చేస్తున్నారో tier 1, the same faculty will handle classes for revision classes for GS tier 2. నెక్స్ట్ ఈ కోర్స్ యొక్క ఇంకొక బ్యూటీ ఏంటంటే ఇక్కడ 50 మాక్ టెస్ట్లు మీకు ప్రొవైడ్ చేయడం జరుగుతుందండి. 50 మాక్ టెస్ట్లు ప్రొవైడ్ చేయడం జరుగుతుంది. ఎలా ఉంటాయంటే ఇవి SSC CGL 2022 మనకి జూన్ 26న ఏదైతే ఎగ్జామ్ ఉందో ఆ ఎగ్జామినేషన్ బేస్ చేసుకొని మీకు 10 మాక్ టెస్ట్ విల్ బీ కండక్టెడ్ and those mock tests will be followed by video explanation అండి. ప్రతి మాక్ టెస్ట్కి బిట్ టు బిట్ వీడియో ఎక్స్ప్లెనేషన్, అంటే ఆల్మోస్ట్ 3 to 4 hours ఆఫ్ వీడియో ఎక్స్ప్లెనేషన్స్ విల్ బీ ప్రొవైడెడ్. నెక్స్ట్ SSC CGL tier 2 టాపిక్ వైజ్ టెస్ట్. మీకు SSC CGL tier 2 టాపిక్ వైజ్ టెస్ట్లు కూడా అంటే మొత్తం సిలబస్ మీద కాకుండా SSC CGL ప్యాటర్న్లో ఫుల్ లెంత్ అంటే మాక్ టెస్ట్లు కండక్ట్ చేసే ముందు టాపిక్ వైజ్ మాక్ టెస్ట్లు అంటే 10 టాపిక్ వైజ్ మాక్ టెస్ట్లు కండక్ట్ చేయడం జరుగుతుంది. నెక్స్ట్ SSC CGL tier 2 2023కి సంబంధించి 30 ఫుల్ లెంత్ మాక్స్ అండి, అంటే టోటల్గా 50 మాక్ టెస్ట్. ప్రతి మాక్ టెస్ట్కి కూడా మీకు బిట్ టు బిట్ వీడియో ఎక్స్ప్లెనేషన్ అనేది ఉంటుందండి. నెక్స్ట్ ఈ కోర్సులో ఉన్న ఇంకొక అద్భుతమైనటువంటి మీకు మేము ప్రొవైడ్ చేస్తున్నటువంటి అవకాశం ఏంటంటే ఎవరైతే ఈ కోర్సు జాయిన్ అవుతారో ఆఫ్లైన్లో కానీ ఆన్లైన్లో కానీ ఎవరైతే ఈ అడ్వాన్స్డ్ tier 2 జాయిన్ అవుతారో జాయిన్ అయిన ప్రతి స్టూడెంట్కి కూడా SSC CGL tier 1 రికార్డెడ్ బ్యాచ్ యాక్సెస్ మీకు ఇవ్వడం జరుగుతుందండి. అంటే 600+ అవర్స్ ఆఫ్ టీచింగ్ ఉంటుంది. అది అంటే మేము ఏదైతే ఆన్లైన్లో మా రికార్డెడ్ వీడియోస్ బ్యాచ్ ఉందో అది మీకు ఫ్రీ ఆఫ్ కాస్ట్, అంటే మీకు ఫ్రీగా మీకు ఎందుకంటే మీరు బేసిక్స్ వీటిని రివైజ్ చేసుకోవడం కోసం మీకు ఈ 600+ అవర్స్ ఆఫ్ 600+ అవర్స్ ఉన్నటువంటి tier 1 కంప్లీట్ కోర్స్, అంటే అందులో మీకు అర్థమెటిక్, రీజనింగ్, ప్యూర్ మ్యాథ్స్, ఇంగ్లీష్, జనరల్ అవేర్స్ కంప్లీట్ కోర్స్ అనేది మీకు ఫ్రీగా ఇవ్వడం జరుగుతుంది. సో ఈ ఫీ పర్టిక్యులర్స్ ఎలా ఉంటాయి అంటే మీకు ఆన్లైన్లో ఎవరైతే ఈ కోర్స్ పర్చేస్ చేయాలనుకుంటారో వాళ్ళకి 8,888 రూపీస్ ఉంటుందండి. ఈ 8,888లో మీకు ఏమేం ఫెసిలిటీస్ ఉంటాయంటే చూడండి, ఈ 8,888లో మీకు 7,000 రూపీస్ వర్త్ ఉండేటువంటి tier 1 రికార్డెడ్ వీడియోస్ మీకు ఇస్తున్నాం. అంటే ఈ 7,000 తీసేస్తే మీకు ఇంకా హార్డ్లీ 2,000 కూడా ఉండదండి. ఈ 2,000లో ఆన్లైన్లో తీసుకున్న వాళ్ళకండి నేను చెప్తున్నది 1 year మీకు tier 1 రికార్డెడ్ వీడియోస్ యాక్సెస్ ఉంటుంది. ఓకే, తర్వాత వచ్చి
ఈ 50 మాక్ టెస్ట్లు, వాటి ఎక్స్ప్లెనేషన్స్, టియర్ 2 కంప్లీట్ ప్యాకేజ్ ఇవన్నీ కూడా మీకు 8808 అంటే మీకు టియర్ 1 టియర్ 2 రెండూ కలిపి ఇందులో వచ్చేస్తున్నట్టు మీరు భావించవచ్చు. ఇదండి. ఒకవేళ మాకు ఓన్లీ మొత్తం కోర్స్ అవసరం లేదు, ఓన్లీ ఇంగ్లీష్ క్వాంట్ మాత్రమే చాలనుకుంటే 4444 రూపీస్ అండి. సో చాలా చాలా మంచి అవకాశం అండి, చాలా అద్భుతమైనటువంటి కోర్స్. సీరియస్ ఆస్పిరెంట్స్ మాత్రం ఈ కోర్సును అస్సలు మిస్ అవ్వద్దు. ఈ బ్యాచ్ అనేది ఎప్పటి నుంచి స్టార్ట్ అవుతుంది అంటే మీకు రేపటి నుంచే స్టార్ట్ అవుతుందండి. అంటే 24-23 థర్స్డే, అంటే రేపటి నుంచి మీకు బ్యాచ్ స్టార్ట్ అవుతుంది. మీకు 3 days ఫ్రీ డెమో క్లాసెస్ ఉంటాయండి. 2 classes ఆన్ క్వాంట్ అండ్ 1 class ఆన్ ఇంగ్లీష్. అంటే మీకు ఫ్రీ డెమో క్లాసెస్ మీరు హైదరాబాద్లో ఉంటే ఇక్కడ వచ్చి ఆఫ్లైన్లో అటెండ్ అవ్వచ్చు. ఒకవేళ మీరు ఎక్కడైనా దూర ప్రాంతాల్లో ఉంటే మీకు యూట్యూబ్ లైవ్ ఫ్రీ డెమో క్లాసెస్ ఉంటాయండి. సో ఎప్పుడంటే 20, 21, 22 ఈ డేట్స్లో మీకు ఫ్రీ డెమో క్లాసెస్ ఉంటాయి. సో ఈ ఆన్లైన్లో ఈ కోర్స్ పర్చేస్ చేయాలనుకున్న వాళ్ళు ఎవరెస్ట్ ఇంపాక్ట్ యాప్ ఉంటుందండి, ప్లే స్టోర్లోకి వెళ్ళి మీరు యాప్ని డౌన్లోడ్ చేసుకొని మీరు ఈ కోర్సును పర్చేస్ చేయొచ్చు. సో ఇప్పుడు అసలు వాట్ ఈస్ ద నీడ్ ఆఫ్ దిస్ అడ్వాన్స్డ్ టియర్ 2? ఇన్ వాట్ వే దిస్ కోర్స్ ఈస్ టోటలీ డిఫరెంట్ ఫ్రమ్ అదర్ కోర్సెస్? ఈ కోర్స్ తీసుకోవడం వల్ల మనకు బెనిఫిట్ ఏంటి అనే దాని గురించి ఇప్పుడు నవ్ అవర్ డైరెక్టర్ సార్ రాజ్కుమార్ సార్ విల్ టెల్ యూ ఎ ఫ్యూ వర్డ్స్. In 2022 CGL Type 2 రాసిన స్టూడెంట్స్ యాక్చువల్గా 2022 CGL Type 2 అనేది మ్యాథ్స్, ఎస్పెషల్లీ మ్యాథ్స్ అండ్ రీజనింగ్ సెక్షన్స్ చాలా ఈజీగా ఇవ్వడం జరిగిందండి. ముఖ్యంగా మ్యాథ్స్ చాలా ఈజీగా ఇవ్వడం జరిగింది మన 2022లో. చాలామంది పేపర్ చాలా ఈజీ చాలా ఈజీ చాలా ఈజీ అన్నారు. అన్నప్పటికీ కూడా మ్యాథ్స్ 90 మార్క్స్కి ఎగ్జామ్, 30 questions, 33 90. బట్ చాలామంది ఒక 75 దగ్గర లేదంటే 72 ఆ స్కోర్ దగ్గర వచ్చి ఆగిపోయి ఉన్నారు. చాలా సిల్లీ మిస్టేక్స్ చేయడం, చాలా ఈజీ క్వశ్చన్స్ని రాంగ్ చేయడం, ఈజీ పేపర్ అయినా కూడా మిస్టేక్స్ చేయడం. ఈజీ పేపర్ అన్నప్పుడు మనకు ఖచ్చితంగా అవుట్ ఆఫ్ స్కోర్ రావాలండి. ఎందుకంటే మీకు అక్కడ 72 లేదా 75 నుంచి 90 అంటే అక్కడికి ఇంకా 15 మార్క్స్ గ్యాప్ ఉంది. మనకి ఇక్కడ ఎగ్జామ్లో జస్ట్ ఈవెన్ 1 mark డిఫరెన్స్తో కంప్లీట్గా జాబులు చేంజ్ అయిపోతున్నాయి, లొకేషన్స్ చేంజ్ అయిపోతాయి. ఈచ్ అండ్ ఎవ్రీ మార్క్ మనకు అంత ఇంపార్టెంట్. అలాంటి ఎగ్జామ్లో ఒక 15 marks 20 marks డిఫరెన్స్ అనేది చాలా హ్యూజ్ రోల్ ప్లే చేస్తుంది. కాబట్టి అది ఒక పాయింట్. సో చాలా ఇంపార్టెంట్ అండి మ్యాథ్స్ అనేది అవుట్ ఆఫ్ స్కోర్ తెచ్చుకోవడం అనేది చాలా ఇంపార్టెంట్. ఆ ఒక పాయింట్. రెండోది ఏంటంటే ఇప్పుడు ఫస్ట్ టైం మన 2022 ఎగ్జామ్ ఈ ప్యాటర్న్లో జరిగింది, 2022లో ఫస్ట్ టైం జరిగింది ఈ ప్యాటర్న్లో. మనకి 390 మార్క్స్కి మెరిట్ లిస్ట్ ఇదంతా ఫస్ట్ టైం జరిగింది. ఎప్పుడైతే ఏదైనా ప్యాటర్న్ చేంజ్ అయిన తర్వాత ఎగ్జామ్ జరుగుతుందో ఆ ఎగ్జామ్స్ ఎప్పుడు కూడా రిలేటివ్లీ ఈజీగా ఉంటున్నాయండి. ఇంతకుముందు కూడా చూడండి, ఫస్ట్ టైం మనకి ఇంతకుముందు ఎస్ఎస్సి డిస్క్రిప్టివ్ ఉండేది, 2010లో ఆబ్జెక్టివ్ వచ్చిందండి. 2010లో 13 years బ్యాక్ ఎప్పుడైతే ఆబ్జెక్టివ్ వచ్చిందో మీరు కావాలంటే ఫస్ట్ టైం పేపర్ చూడండి, చాలా అంటే చాలా ఈజీగా ఇచ్చేసారు. 2010లో మ్యాథ్స్ పేపరు అప్పుడు ఆఫ్లైన్ ఉండేది ఎగ్జామ్, 100 questions 200 marks. పేపర్ మాత్రం చాలా ఈజీగా ఉంది అప్పుడు. ఆ నెక్స్ట్ ఇయర్ 2011 వచ్చేసరికి ప్యాటర్న్ అయితే సేమే ఉంది కానీ క్వశ్చన్ డిఫికల్టీ మాత్రం చాలా చేంజెస్ వచ్చినాయి. ఆ నెక్స్ట్ ఇయర్ 2010తో 2011 కంపేర్ చేస్తే అక్కడ కట్ ఆఫ్లు అనేవి చాలా తగ్గిపోయాయి. ఎందుకు? రీజన్ ఏంటంటే పేపర్ డిఫికల్టీ లెవెల్ చాలా పెరిగింది ఆల్ ఆఫ్ ఎ సడన్. 11, 12, 13, 11 and 12 ఆల్మోస్ట్ సేమ్ డిఫికల్టీ లెవెల్, 13, 14, 15 సిమిలర్ డిఫికల్టీ లెవెల్ మెయింటైన్ చేస్తూ వచ్చారు. బట్ ఎప్పుడైతే మళ్ళీ ఆఫ్లైన్ నుండి ఆన్లైన్కి ఎగ్జామ్ షిఫ్ట్ అయిందో 2016లో మళ్ళీ ఏం జరిగింది అంటే 1 hour ఎగ్జామ్ 100 questions టైర్ 1 ఆ ప్యాటర్న్ స్టార్ట్ అయింది. టైర్ 1 ఏం జరిగింది అంటే పేపర్ మళ్ళీ చాలా ఈజీగా ఉందండి. ఎప్పుడైతే ప్యాటర్న్ చేంజ్ అవుతుందో, ఎగ్జామ్ ప్యాటర్న్ చేంజ్ అవుతుందో మళ్ళీ చాలా ఈజీగా ఇచ్చేసారు క్వశ్చన్ పేపర్. మళ్ళీ ఆ నెక్స్ట్ ఇయర్ 17, 18 అవి కనుక
తీసుకున్నారనుకోండి టీసీఎస్ ప్యాటర్న్లో టైర్ 2 వచ్చేసరికి కంప్లీట్ చేంజ్ అయింది అనమాట. చాలా ప్యాటర్న్ అనేది డిఫికల్ట్గా అయిపోయింది. అంటే సేమ్ ప్యాటర్న్ ఉన్నప్పటికీ క్వశ్చన్ లెవెల్ ఆఫ్ క్వశ్చన్ అనేది చాలా డిఫికల్ట్ ఉంది. సో మళ్ళీ 2022లో ప్యాటర్న్ ఈజీ అయింది, ఎగ్జామ్ పేపర్ ఈజీగా ఉంది. ఇదంతా ఎందుకు చెప్తున్నానంటే ఎప్పుడైతే క్వశ్చన్ పేపర్ ఎగ్జామ్ ప్యాటర్న్ చేంజ్ అవుతుందో ఫస్ట్ ఇయర్ ఎప్పుడూ ఈజీగా ఉంటుంది. ఇది ఇప్పటి నుంచి కాదు, ఇప్పటి వరకు ప్యాటర్న్ చేంజ్ అయిన ఎవ్రీ ఇయర్ ఫస్ట్ ఇయర్ జరిగిన ఎగ్జామ్కి ఎప్పుడు క్వశ్చన్ పేపర్ అనేది చాలా ఈజీగా ఉంటుంది. ఆ నెక్స్ట్ ఇయర్ వచ్చేసరికి చాలా చేంజెస్ వస్తాయి. సో మీరు లాస్ట్ ఇయర్ క్వశ్చన్ పేపర్ చూసి మ్యాథ్స్ రీజనింగ్ చాలా ఈజీ అని అనుకుంటే మాత్రం ఆ స్టాండర్డ్ మళ్ళీ సేమ్ ఎక్స్పెక్ట్ చేయడం చెప్పలేం. ఖచ్చితంగా ఉంటుందని నేను చెప్పట్లేదు, అదే ఉండదని నేను చెప్పట్లేదు, బట్ ఉండకపోవడానికి ఛాన్సెస్ ఎక్కువగా ఉన్నాయి అంటున్నానండి ప్రీవియస్ అనాలిసిస్ని బట్టి ఎప్పుడైతే ఎగ్జామ్ ప్యాటర్న్ చేంజ్ అయిందో. కాబట్టి మీరు రెడీగా ఉండాలి. ఇప్పటి నుంచి పేపర్ మనకి ఈజీగా ఉన్నా డిఫికల్ట్గా ఉన్నా సరే ఫేస్ చేయడానికి మనం రెడీగా ఉండాలి. నెక్స్ట్ ఇంకొకటి అండి, ఇక్కడ మనకి టైర్ 1 అయిపోయిన తర్వాత టైర్ 2కి 2.5 months మాత్రమే టైం ఉంటుందండి. 2.5 months టైంలో మళ్ళీ మనం మ్యాథ్స్, రీజనింగ్, ఇంగ్లీషు, జిఎస్, కంప్యూటర్స్ ప్రిపేర్ అయ్యి మనం తెచ్చుకోవాలి అంటే ఆల్మోస్ట్ ఇంపాసిబుల్. ఎందుకంటే చాలామంది టైర్ 1 అయిపోయిన తర్వాత జిఎస్ని పెద్దగా చదివి ఉండరు కాబట్టి, ఎందుకంటే టైర్ 1 ఓన్లీ క్వాలిఫైయింగ్ నేచర్, టైర్ 2లో చూసుకుందాం అనుకునే వాళ్ళే ఎక్కువగా ఉంటారు. ఒకసారి ఆలోచించండి, అప్పుడే మీరు మళ్ళీ టైర్ 2లో జిఎస్ ప్రిపేర్ అవుతూ, కంప్యూటర్స్ ప్రిపేర్ అవుతూ, టైపింగ్ ప్రాక్టీస్ చేస్తూ మళ్ళీ రీజనింగ్, మ్యాథ్స్, ఇంగ్లీషు ప్రిపేర్ అవ్వడం అనేది ఆల్మోస్ట్ ఇంపాసిబుల్. దట్టు మాక్ టెస్టులు రాయాలండి 2 hours 15 minutes. ఇక్కడ టైర్ 1లో 1 hour ఎగ్జామ్, అక్కడ 2 hours 15 minutes ఒక్కో మాక్ టెస్ట్కి ఎగ్జామ్ రాసి దాన్ని అనలైజ్ చేయడం అసలు ఇంపాసిబుల్. కాబట్టి మీ స్ట్రాటజీ ఎలా ఉండాలి అంటే టైర్ 1 ఎగ్జామ్ అయ్యే టైంకి రీజనింగ్, మ్యాథ్స్, ఇంగ్లీషు 100% సిలబస్ కవరేజ్ అయిపోవాలి. టైర్ 2లో మీరు ఓన్లీ మాక్ టెస్ట్, ఎక్స్ప్లెనేషన్స్, జిఎస్, కంప్యూటర్స్ అవి మాత్రమే మీరు టైర్ 2 టైంలో ప్రిపేర్ అవ్వాలి. అంతవరకు రీజనింగ్, మ్యాథ్స్, ఇంగ్లీష్ 100% కంప్లీట్ చేసేసుకోవాలి. రైట్. నెక్స్ట్ మాక్ టెస్టుల గురించి సార్ ఆల్రెడీ చెప్పడం జరిగింది. 50 మాక్ టెస్టులు ప్రొవైడ్ చేస్తారని. ఎస్, 50 మాక్ టెస్టులు అనేవి లైవ్ ఇప్పటి నుంచి మన టైర్ 2కి మీకు ఎక్స్ప్లెనేషన్స్ కూడా అంటే ఇప్పుడు రెగ్యులర్గా జరిగాయి. అవి కాకుండా ఓల్డ్ మాక్ టెస్టులు కూడా ఉన్నాయి మన దగ్గర ఆల్రెడీ అవైలబుల్ ఉన్నాయండి. లాస్ట్ టైం టైర్ 2కి జరిగిన మాక్ టెస్టులు అవైలబుల్ ఉన్నాయి, అవి కూడా మీకు ప్రొవైడ్ చేస్తారు. సో మీకు ఎఫెక్టివ్గా మాక్ టెస్టులు అనేవి అరౌండ్ 80 నుంచి 90 మాక్ టెస్టులు అనేవి మీకు ప్రొవైడ్ చేస్తారు. సో వాటన్నిటికీ వీడియో ఎక్స్ప్లెనేషన్స్ కూడా ఉన్నాయి. చాలాసార్లు మాక్ టెస్ట్లో పీడిఎఫ్ ఎక్స్ప్లెనేషన్సే ఉంటాయి. ఎనలైజ్ చేసేటప్పుడు అవి చాలామంది మళ్ళీ ఆ డౌట్స్గానే ఉండిపోతాయి. బట్ ఇక్కడ అలా కాదు, వాటన్నిటికీ కూడా మనకి వీడియో ఎక్స్ప్లెనేషన్ ఉంటుంది. కాబట్టి మీరు ఎగ్జామ్ అయిపోయిన తర్వాత ప్రాపర్గా అనలైజ్ చేయొచ్చు, పెర్ఫెక్ట్గా అనలైజ్ చేయొచ్చు. సో నన్ను అడిగితే మీకు టైర్ 1 సిలబస్ మీరు ఆల్రెడీ ఎంతో కొంత ప్రిపేర్ అయ్యి కనుక ఉంటే టైర్ 2 ఇప్పటి నుంచి మీరు ప్రాక్టీస్ చేస్తేనే మీకు ఎక్కువ హెల్ప్ ఉంటుందండి. లేదు టైర్ 1 ఎగ్జామ్ అయిపోయిన తర్వాత టైర్ 2 కనుక మీరు ప్రాక్టీస్ స్టార్ట్ చేస్తే చెప్పాను కదా ఇంతకుముందు జరిగినట్టుగా ఓన్లీ మీరు జిఎస్, కంప్యూటర్స్ వాటికి మాత్రమే టైం ఇవ్వగలుగుతారు. ఓవర్ బర్డెన్ అయిపోతుందండి. రీజనింగ్, మ్యాథ్స్, ఇంగ్లీషు, జిఎస్, కంప్యూటర్స్, టైపింగ్, మాక్ టెస్ట్లు ఇవన్నీ అంత తక్కువ టైంలో ప్రిపేర్ అవ్వడం అనేది చాలా చాలా డిఫికల్ట్గా ఉంటుంది. సో బెటర్ ఏంటంటే మీరు ఇప్పటి నుంచే ప్లాన్ చేసుకోండి. రైట్. మళ్ళీ ఇంకొకటి, ఇక్కడ మీకు ఆల్రెడీ టైర్ 2 బ్యాచ్ యాక్చువల్గా లాస్ట్ 1 month బ్యాచ్ కూడా ఒక బ్యాచ్ స్టార్ట్ అయ్యింది. ఆ బ్యాచ్ వాళ్ళకి మ్యాథ్స్ పాయింట్ ఆఫ్ వ్యూలో పర్సంటేజ్, ప్రాఫిట్ అండ్ లాస్, సింపుల్ ఇంట్రెస్ట్, కాంపౌండ్ ఇంట్రెస్ట్ ఆల్రెడీ కంప్లీట్ అయిపోయింది. రైట్. ఇప్పుడు మళ్ళీ రేపటి నుంచి టైమ్ అండ్ వర్క్తో స్టార్ట్ అవుతుందండి. బట్ మీకు అయిపోయిన టాపిక్స్ ఏవైతే ఉన్నాయో అవన్నీ రికార్డెడ్ ఇవ్వడం జరుగుతుంది. దాంతోపాటుగా మళ్ళీ పర్సంటేజ్, ప్రాఫిట్ అండ్ లాస్, సింపుల్ ఇంట్రెస్ట్, కాంపౌండ్ ఇంట్రెస్ట్ ఈ టాపిక్స్ కూడా మళ్ళీ మొత్తం మన సిలబస్ అయిపోయిన తర్వాత మళ్ళీ ఈ టాపిక్స్ అన్నీ కూడా బ్రీఫ్గా మళ్ళీ డిస్కస్ చేయడం అనేది జరుగుతుందండి. రైట్. సో అసలు టైం వేస్ట్ చేయకుండా ఏమాత్రం మీకు పాసిబిలిటీ ఉన్నా వీలైనంత ఎర్లీగా ఇప్పుడు స్టార్ట్ అవ్వబోతున్న రేపటి నుంచి స్టార్ట్ అవుతున్న బ్యాచ్ ఏదైతే ఉందో ఇది మీరు ఖచ్చితంగా అటెండ్ అవ్వండి. రేపు మీకు యూట్యూబ్లో కూడా ఉంటుంది వీడియో, యూట్యూబ్లో కూడా మీరు లైవ్ చూడొచ్చు. చూసిన తర్వాత మీరు డెసిషన్ అనేది తీసుకోవచ్చు. చాలామంది
లాస్ట్ టైం బ్యాచ్ స్టార్ట్ అయిన తర్వాత మిడిల్లో చాలామంది మళ్ళీ టైర్ 2 బ్యాచ్ ఎప్పుడు స్టార్ట్ అవుతుంది, ఎందుకంటే సిలబస్ కొంచెం పెండింగ్ ఉండేవాళ్ళు చాలామంది స్టూడెంట్స్ అడుగుతూ ఉన్నారండి. అలాగే లాస్ట్ టైం మిస్ అయిన వాళ్ళు కూడా కొంతమంది అడుగుతూ ఉన్నారు. కాబట్టి ఇది చాలా చాలా మంచి ఆపర్చునిటీ. ఇప్పటి నుంచి మీకు జూన్ ఎండింగ్కి సిలబస్ కంప్లీట్ అయిపోతుంది. దాని తర్వాత మీరు హ్యాపీగా టైర్ 1 ఎగ్జామ్స్ రాసుకోవచ్చు. జూలై నుంచి ఎక్కువగా ఇప్పుడు కూడా రాస్తారు. దాని తర్వాత మీకు 10-15 డేస్ ఆ టైం మీకు ఎక్కువ మాక్ టెస్ట్లు రాసుకోవడానికి ఛాన్స్ ఉంటుంది. మీకు జూలై 14th నుంచి టైర్ 1 ఎగ్జామ్ ఉంది. ఆ ఎగ్జామ్కి కూడా టైర్ 1కి కూడా ఇప్పుడు టైర్ 2 బ్యాచ్ టైర్ 2 అయినప్పటికీ సిలబస్లో ఎలాంటి డిఫరెన్స్ లేదు. కాబట్టి ఇప్పుడు మీరు ప్రిపేర్ అవుతున్నది చాలా అంటే చాలా చాలా బెస్ట్ ప్రాక్టీస్ అవుతుందండి, రైట్? సో రేపటి క్లాస్లో రేపు ఆఫ్టర్నూన్ 2:30కి క్లాస్ ఉంటుంది మ్యాథ్స్, అక్కడ కలుద్దాం. ఆల్ ద బెస్ట్.